ตอนนี้ธิดาลาวกับพ่อภูศรีวิไลได้เดินทางไปฮอดหน้างานเป็นที่เรียบร้อย เสียกรรมพีเคกับภรรยาออกมาต้อนรับด้วยตนเอง ทักทายสบายดี FC แฟนคลับ มาพบมาพ้อกันดึกๆ ดื่นๆ ค่ำคืนนี้ ก่อนนอนคลิปนี้ก็ต้องได้เล่าข่าว ได้เฮ็ดข่าวของลูกสาวธิดาลาวเนาะ ลูกสาวของพ่อๆ แม่ๆ ทั้งสองฟากฝั่งแม่น้ำของ ข้อยเชื่อว่า FC แฟนคลับทั้งฝั่งไทยและโดยเฉพาะคือทางฝั่งลาวก็ต้องได้รอท่าข่าวๆ ว่าปัจจุบันนี้น้องธิดาลาวเดินทางไปฮอดไสแล้ว หน้างานอยู่ที่กาฬสินธุ์ หว่างกี้นี้เห็นพ่อภูศรีวิไลออกมาไลฟ์สดเป็นที่เรียบร้อย บางคนก็น่าจะได้รับข้อมูลข่าวสารอยู่ตรงนั้นแล้ว โดยเฉพาะคือพี่น้องฝั่งไทย แต่ว่ายังพี่น้องฝั่งลาวบางคนก็ยังอาจจะบ่ฮู้ อาจยังบ่ทันเข้าถึง YouTube หรือว่าเพจของพ่อภูศรีวิไล เพราะฉะนั้นข้อยจึงยินดีนำเสนอเนาะ เรื่องราวข้อมูลข่าวสารอัปเดตล่าสุด คือเดินทางไปถึงหน้าโรงงานเป็นที่เรียบร้อยแล้วเนาะ ซึ่งคอนเสิร์ตนี่เป็นคอนเสิร์ตตามที่ข้อยเห็นแล้วเป็นเวทีของหมอลำซิ่ง เอาไปลงที่โรงงานเต็นท์ผ้าใบของเสียกรรม ซึ่งเพิ่นเป็นผู้ที่มีบุญคุณกับบ้านศรีวิไลหลังนี้หลายเนาะ แล้วไปฮอดไปถึงปุ๊บ ก็มีคนมารอต้อนรับประมาณ โอ้ เกือบ 10 คน และทั้งครอบครัวศรีวิไลมีไผไปแน่ ก็จะมีพ่อภู แม่เพิ่ง อ้ายมังกร ปรารถนา น้องธิดาลาว แล้วก็จะมีเจี๊ยบ แล้วก็จะมียายลุนบ่ท่านผู้ชม แล้วก็จะมีทั้งเสียกรรมภรรยา แล้วก็ยังมีลูกน้องอีกคนหนึ่งมารอท่าต้อนรับอยู่ที่หม่องจอดรถ พ่อภูศรีวิไลก็บอกว่า เออ บ่ต้องรอท่าดอก ให้เข้าไปก่อนโลด เดี๋ยวข้อยหักสิตามไป ว่าซั่น โอ้ย เพิ่นกับภรรยากะยังท่าอยู่ได๋ทุกคน FC แฟนคลับ เห็นบ่ล่ะ แล้วเสียกรรมเพิ่นเป็นไผ มาจากไส ว่าซั่นเด้ ความจริงแล้วน่ะ เสียกรรมกับพ่อภูศรีวิไลนี่ ฮู้จักกันมาก่อนหน้านี้แล้ว ตั้งแต่น้องธิดาลาวบ่ทันมาอยู่ ตั้งแต่ปาดบ่ทันมาอยู่นำเนาะ เพิ่นเป็นผู้หนึ่งที่ซัพพอร์ต สนับสนุนในการทำเพลงของพ่อภูศรีวิไลเนาะ มาเนิ่นนาน คันสิว่ากะเริ่มตั้งแต่เพลงใดเนาะ ข้อยก็จำบ่ได้ เพลงของพ่อภูศรีวิไลเพลงนั้นเนาะ ก่อนที่น้องธิดาลาวจะมาน่ะ น่าจะเป็นตั้งแต่ปีกายปีก่อนนี่แหละ ท่านผู้ชม FC แฟนคลับ เพิ่น คันสิว่าแล้วเพิ่นเป็นผู้ใหญ่ใจสปอร์ต เป็นผู้ซัพพอร์ตการทำเพลงของพ่อภูศรีวิไล แล้วหลังจากนั้นมีน้องธิดาลาวเข้ามา มีปาดเข้ามา มีไอเข้ามา มีเจี๊ยบ มีไอเคเข้ามา เพิ่นก็สานต่อ นอกจากจะซัพพอร์ตพ่อภูศรีวิไล บัดนี้ เอ้า ซัพพอร์ตหมดทั้งบ้านบัดเนี่ย ทั้งลูกๆ เต้าๆ ที่เข้ามาอยู่นำกัน กลายเป็นความฮักความแพง กลายเป็นหมู่สนิทชิดสนมกัน บาดเนี่ย เพิ่นก็เป็นผู้มีบุญ มีพระคุณต่อบ้านศรีวิไล แล้วงานนี้เนาะ เป็นงานของส่งท้ายปีเก่าต้อนรับปีใหม่ ถึงว่าคันเพิ่นบ่เอิ้นมารับใช้ พ่อภูศรีวิไลก็น่าจะเดินทางมาอวยพรการส่งท้ายปีเก่าต้อนรับปีใหม่อยู่แล้ว บังเอิญว่าเพิ่นเอิ้นรับใช้ลูกๆ เต้าๆ ศิลปินอยู่ในเครือของศรีวิไล นั่นก็คือน้องธิดาลาวกับน้องปรารถนา และก็ทั้งเอื้อยเจี๊ยบ ท่านผู้ชม อันนี้คือที่ไปที่มา และค่ำคืนนี้นี่นะ บ่ได้แต่เฉพาะครอบครัวของเพิ่นใด คือทั้งโรงงานเลย เพิ่นจัดมาคือจัดเฮ็ดของโรงงานเพิ่น ห่วย โรงงานเพิ่นพ่อภูศรีวิไลเนี่ยมีหลายไร่ว่าซั่น กว้างขวาง เอาเวทีลงได้ แล้วพนักงานของเพิ่นก็น่าจะหลาย น่าจะหลายชีวิต นอกจากพนักงานของเพิ่นแล้วก็สิมีบ่คนอยู่ในหมู่บ้าน โอ้ คือสิบ่มี ได้ยินว่าอันนี้เป็นงานของเฉพาะโรงงาน งานคนใน คนวงในซั่นดอก เฉพาะโรงงานก็จะมีแต่หัวหน้ากับลูกน้อง แต่ว่าลูกน้องของเพิ่นก็น่าจะหลาย เพิ่นจึงเอาวงหมอลำซิ่งมาลงขนาดนั้น คนก็น่าจะเป็นร้อยพุ้นละติเฮ้ย คันกรณีว่า 30-40 เอาหมอลำซิ่งวงใหญ่ขนาดนี้มาลง มันก็คือบ่ม่วนบ่นั่นปานใด พนักงานเพิ่นก็คงจะหลายเด้ น้องร้อยพุ้นแหละ ก็อยากขอขอบบุญขอบคุณเนาะ ในฐานะที่ข้อยก็เป็นคนลาวคนหนึ่ง ที่เสียกรรมเพิ่น มีความเมตตากรุณา เอิ้นใช้การใช้งานเนาะ เอิ้นใช้การใช้งานลูกๆ เต้าๆ ครอบครัวศรีวิไล ก็ขอให้ปีใหม่ฟ้าใหม่เนาะ ปีเก่านี่ก็ค้าได้ขายหมานผ่านไปแล้ว ปีใหม่ที่จะเข้ามาฮอดนี่ ก็ให้มันได้คูณสองคูณสามของกำไรปีที่ผ่านมาเนาะ ขอให้สุขภาพแข็งแรง เบิ่งเสี่ยกำกับภรรยาน่ะ อายุบ่ทันได้แก่ได้ เบิ่งคือภรรยาเพิ่นคือ 30 ปลาย เสี่ยกำน่าจะ 40 ต้นๆ บ่ทุกคนเอ้ย หรือว่าจะรุ่นราวคราวเดียวกับพ่อภู แต่ว่าพ่อภูได้ยินว่า 50 ต้นๆ แม่นบ่ แต่ว่าเสี่ยกำคือสิอายุอ่อนกว่า ด้วยความว่าเพิ่นเป็นคนมีเงินมีคำ เพิ่นเป็นคนมีฐานะ กินดีอยู่ดี สุขภาพก็น่าจะแข็งแรง เบิ่งแล้วอายุก็สิลักษณะคือหนุ่มๆ ซั้นนะท่านผู้ชมเนาะ เดี๋ยวเฮาติดตามกันอีกอย่างใกล้ชิดในบาทก้าวต่อไป ปัจจุบันนี้พ่อภูศรีวิไลกำลังไปไลฟ์สดอยู่หน้างานแล้ว หน้าเวทีแล้ว แต่ว่าช่วงใดที่ธิดาลาวจะได้ขึ้น ช่วงใดที่ปรารถนาจะได้ขึ้น อันนี้ยังบ่ฮู้ แต่เจเบาลาวคิดว่ามาลัยหน้าเวทีต้องอาญะแน่นอน ต้องอาญะแน่นอน ทั้งเสี่ยกำและภรรยาคงจะบ่เฮ็ดให้หลานสาวธิดาลาว ลูกสาวธิดาลาวของพ่อๆ แม่ๆ ทั่วโลกหน้าลาดอกนะ สำหรับเจเบาลาวคิดว่าแนวนั้นนะท่านผู้ชมเนาะ แล้วบ่ฮู้ว่าน้องธิดาลาวจะได้ขึ้นจักเพลง ฮ้องจักเพลง อยู่ดนปานใด อยู่เดิกปานใดเนาะ แล้วจะกลับสารคามเลยบ่ หรือว่าจะนอนพักอยู่กาฬสินธุ์ อันนี้คือข้อมูลข่าวสารตัวนี้ยังบ่แน่ใจ ยังบ่ชัดเจน อันนี้ฮู้เพียงคร่าวๆ ว่าเดินทางไปฮอดแล้ว กะเกียม ทั้งปรารถนาก็ใส่ชุดของแม่จอย USA ที่ตัดให้ คนปรารถนานี่ก็คือคนหุ่นค่อนข้างว่าเต็ม บ่เอิ้นว่าตุ้ย คนมีน้ำมีนวล มีน้ำมีนวล เอาชุดตัวนี้มาใส่คือเต็มน่าฮัก น้องธิดาลาวก็เช่นเดียวกัน โอ้โห แต่งองค์ทรงเครื่อง ส่ำกับไปขึ้นเวทีใหญ่เนาะ เจเบาลาวเห็นมาหลายครั้งแล้ว น้องธิดาลาวไปขึ้นเวทีใหญ่นี่ยังบ่ทันโดดเด่นสู้กับศิลปินของวงเขา แต่พอเอามาขึ้นวงหมอลำซิ่งยามใดเวทีน้อย คือต้องยกให้ธิดาลาวคือออร่าจับเปล่งประกายเนาะ แล้วสามารถ เขาเอิ้นว่าหยังเกาะ สามารถเฮ็ดให้น้องธิดาลาวอยู่เหนือกว่าศิลปินของวงเล็กๆ น้อยๆ ด้วยซ้ำไป คือกระแสมาแฮงแน่นอน เดี๋ยวรอท่าเบิ่งตอนน้องธิดาลาวขึ้นเวที มันจะมีพนักงานอยู่บริษัท อยู่โรงงานของเสี่ยกำ เพิ่นจะหลั่งไหลกันเข้าไปแจกทิปให้ธิดาลาวบ่ หลั่งไหลกันไปถ่ายวิดีโอเกาะขอบเวทีบ่ ให้ติดตามในคลิปต่อไปก็แล้วกัน สำหรับคลิปนี้ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดคลิปแบบนี้ต่อไป อยากส่งกำลังแฮงใจให้กับน้องธิดาลาว มีคำตำหนิติชมให้เจเบาลาว ก็สามารถส่งข่าวมาในใต้คอมเมนต์ ขอขอบบุญขอบคุณคนที่ตำหนิติเตือนเรื่องต่างๆ ก็แล้วกัน ต่อนี้ไปจะขอปรับปรุงแก้ไขตนเอง อันใดผิดพลาดก็จะขอแก้ไขปรับปรุงเนาะ อันใดดีแล้วก็จะเฮ็ดให้มันดีขึ้นกว่าเก่า ขอขอบคุณขอบคุณทุกๆ คนด้วยความจริงใจ สบายดี